늙은 소와 함께 남은 산에 조선 어느 고을 산자락이 낮게 드리운 마을 끝자락에 말 없는 산에 하나가 살고 있었습니다. 그에게는 눈에 띄는 이름도 특별한 사연도 없었습니다. 다만 늘 그 자리에 있는 사람으로 마을에 알려져 있었지요. 해가 뜨면 일터로 나가고 해가 지면 말없이 돌아오는 사람, 묻지 않아도 할 일을 알고 부르지 않아도 자리를 지키는 사람이었습니다. 자네의 집은 크지 않았습니다. 클담은 군데군데 허물어져 있었고 마루는 오래된 나무 냄새를 품고 있었지요. 그 집 뒤편 외양간에는 해를 오래 묵은 소 한 마리가 조용히 숨을 쉬며 서 있었습니다. 소는 크지도 않았고 빛나는 털을 가진 것도 아니었습니다. 뿔은 달아 있었고 눈은 늘 아래를 향하고 있었지요. 사내가 외양간 문을 열면 소는 고개를 들었고 사내가 고삐를 잡으면 아무 말 없이 따라 나섰습니다. 둘은 서로를 부르지 않았고 서로에게 말을 걸지도 않았습니다. 그러나 늘 함께 움직였고 늘 같은 방향을 바라보았지요. 마을 사람들은 사내를 두고 이렇다 할 말을 하지 않았습니다. 저 사람은 늘 그렇지. 가만히 두면 알아서 한다. 그 말 속에는 칭찬도 있었고 아무 생각 없음도 섞여 있었습니다. 소에 대해서도 마찬가지였지요. 저 소는 오래 쓴다. 아직도 쓸만하다. 누구도 사내가 언제부터 거기 있었는지, 소가 몇 해를 밭에서 보냈는지 정확히 헤아리지는 않았습니다. 그저 사내와 소는 늘 그 자리에 있었고 그것으로 충분하다고 사람들은 여겼지요. 사내의 얼굴에는 웃음이 많지 않았고 근심도 드러나지 않았습니다. 기쁜 일이 있어도 조용히 넘겼고 서운한 일이 있어도 말없이 삼켰지요. 소 또한 그러하였습니다. 힘이 들 때도 울음으로 알리지 않았고 아파도 자리에서 크게 움직이지 않았습니다. 사내와 소는 서로 닮아 있었습니다. 말이 적은 점도 그러하였고 오래 버티는 점도 그러하였지요. 사내가 그렇게 살기 시작한 것은 누가 시켜서도 아니었고 큰 뜻을 세워서도 아니었습니다. 그저 살아보니 그런 날들이 이어졌고 돌아보니 그 길밖에 남아있지 않았을 뿐이었지요. 아침 안개가 걷히기 전 외양간 문을 열고 소의 고삐를 잡아 밭으로 향하는 것이 하루의 시작이었습니다. 그 길은 눈을 감고도 걸을 수 있을 만큼 익숙하였고 계절마다 흙의 냄새만 조금씩 달라질 뿐이었지요. 소는 늘 같은 자리에 서 있었고 사내는 늘 같은 손놀림으로 쟁기를 맞추었습니다. 말을 주고받지 않아도 서로의 움직임을 알았지요. 소가 숨을 고르면 사내도 멈췄고 사내가 손에 힘을 주면 소는 묵묵히 앞으로 나아갔습니다. 처음에는 사내도 소도 지금보다 훨씬 젊었습니다. 걸음에는 힘이 있었고 하루 일을 마쳐도 다음 날을 걱정하지 않았지요. 그러나 해는 사람의 사정을 묻지 않고 한 해 또 한 해 지나가 버렸습니다. 어느새 소의 털에는 윤기가 사라지고 사내의 손에는 굳은 살이 더 깊어졌습니다. 그런 나날 속에서도 세월은 조금씩 다른 얼굴을 드러내기 시작했습니다. 눈에 띄게 달라진 것은 없었으나 소는 이전과 같지 않다는 것을 서로 말없이 느끼고 있었지요. 어느 해 봄 밭으로 나서는 길에서 소의 걸음이 전보다 한 박자 늦어졌습니다. 사내는 처음엔 그 사실을 대수롭지 않게 넘겼지요. 날이 아직 차서 그렇거니 하였습니다. 그러나 몇 날이 지나도 소의 발걸음은 가벼워지지 않았습니다. 쟁기를 끄는 힘이 조금씩 느려졌고 숨을 고르는 시간이 길어졌지요. 마을 사람들 중 누군가는 그 모습을 보고 말했습니다. 소가 늙었구먼. 그 말은 가볍게 던진 말이었으나 사내의 귀에는 오래 남았습니다. 사내는 아무 대꾸도 하지 않았고 그날도 평소처럼 밭을 갈았지요. 그러나 그날 이후로 사내의 눈길은 자주 소의 다리로 향했습니다. 그 즈음부터 말의 말도 조금씩 달라지기 시작했습니다. 요즘은 일이 더디네. 전처럼은 못 미치는 것 같네. 그 말들은 소를 향한 것이었으나 사내 또한 함께 듣고 있었지요. 밭일이 끝난 뒤 외양간으로 돌아오면 사내는 소의 등을 오래 바라보았습니다. 예전에는 눈에 들어오지 않던 굽은 선과 얇아진 살이 그제야 보이기 시작했지요. 며칠 뒤 밭머리에서 소가 잠시 멈춰 섰습니다. 아주 잠깐이었고 이내 다시 움직였으나 사내는
그 순간을 잊지 못했습니다. 그날 이후 사내는 소를 재촉하지도 완전히 쉬게 하지도 못한 채 어중간한 걸음으로 하루를 이어갔지요. 마을 사람들 중 몇은 새소 이야기를 꺼냈습니다. 이제는 바꿀 때도 되지 않았나. 그 말은 소만을 두고 한 말이었으나 사내는 자기에게도 들려오는 것 같았습니다. 사내는 그 말에 고개를 끄덕이지도 고개를 젓지도 않았지요. 그저 예전과 같은 시간의 밭으로 나가 예전과 같은 자리에 섰습니다. 그러나 마음 한구석에서는 알 수 없는 기척이 조용히 자라나고 있었습니다. 그 뒤로도 사내와 소의 하루는 겉으로 보기에 크게 달라지지 않았습니다. 해는 늘 같은 자리에서 떠올랐고 사내는 여느 때처럼 외양간 문을 열었지요. 소는 조금 늦게 고개를 들었으나 고삐를 보면 여전히 몸을 일으켰습니다. 사내는 그 작은 늦음을 말로 하지 않았고 소도 그 이유를 드러내지 않았지요. 밭으로 향하는 길에서 사내는 자주 멈춰서서 숨을 고르게 되었습니다. 예전에는 생각지 않던 일이었지요. 그러나 이제는 잠시 멈추는 시간이 자연스러워져 있었습니다. 소 또한 쟁기를 끌다 말고 고개를 숙인 채 한동안 움직이지 않을 때가 잦아졌습니다. 사내는 그럴 때마다 소의 옆구리를 바라보며 아무 말 없이 기다렸지요. 재촉하면 앞으로 나아가겠으나 그러고 싶지 않았습니다. 그렇다고 그만두자고 말할 수도 없었지요. 그 어중간한 마음으로 사내는 매일을 견뎠습니다. 마을 사람들은 그 변화를 조금씩 알아차리기 시작했습니다. 요즘은 밭이 늦게 갈리는군. 해 지기 전에 끝내기 어렵겠어. 그 말들은 대수롭지 않은 듯 들렸으나 사내의 귀에는 날마다 쌓였습니다. 계절이 바뀌었습니다. 봄이 여름으로, 여름이 가을로 천천히 넘어갔지요. 그러나 사내와 소의 자리는 변하지 않았습니다. 누군가는 사내에게 이렇게 말했습니다. 늘 하던 일이니 이번에도 내가 맡게. 사내는 그 말에 고개를 끄덕였습니다. 이미 오래전부터 그리 해왔으니까요. 밤이 되면 사내는 외양간 앞에 서서 소의 숨소리를 들었습니다. 예전보다 조금 거칠어진 숨, 조금 길어진 쉼. 사내는 그 소리를 들으며 자신의 숨도 함께 고르고 있었지요. 그렇게 사내와 소는 하루를 마치고 또 하루를 맞이했습니다. 누구도 그 반복이 언제 끝날지를 묻지 않았고 사내 역시 묻지 않았습니다. 그해 가을은 유난히도 늦게 물들었습니다. 밭머리의 풀잎이 쉽사리 누렇게 변하지 않았고 해는 여전히 낮은 자리에서 길게 머물렀지요. 어느 날 아침 외양간 문을 열었을 때 소는 곧바로 일어나지 못하였습니다. 예전 같으면 고삐 소리만 들어도 천천히 몸을 일으켰을 터인데 그날은 앞다리만 조금 움직일 뿐 한참을 그대로 있었지요. 사내는 그 앞에 서서 아무 말도 하지 않았습니다. 재촉할 수도 있었고 그날 일을 포기할 수도 있었으나 어느 쪽으로도 쉽게 마음이 가지 않았지요. 잠시 뒤 소는 힘겹게 몸을 일으켰고 사내는 고삐를 잡은 채 조용히 밖으로 나섰습니다. 그날 밭일은 전보다 훨씬 더뎠습니다. 쟁기는 흙에 깊이 박히지 않았고 소의 숨은 자주 끊어졌지요. 마을의 한 사람이 밭머리로 다가와 이렇게 말하였습니다. 오늘은 그만두는 게 어떻겠나. 그 말은 염려처럼 들렸으나 사내의 마음에는 다른 물결을 남겼습니다. 사내는 아무 대답도 하지 않았고 소의 고삐만 조금 더 단단히 쥐었지요. 그날 일을 마치고 외양간으로 돌아왔을 때 사내는 소의 등을 오래 바라보았습니다. 숨은 가빴고 몸은 예전보다 훨씬 작아 보였지요. 사내는 그 모습을 보며 처음으로 분명한 생각을 하였습니다. 이제는 이 길을 계속 가기 어렵겠구나. 그러나 그 생각은 곧바로 행동이 되지 못했습니다. 소를 쉬게 할 수도 있었고 사람들에게 그만두겠다고 말할 수도 있었지요. 하지만 사내는 어느 쪽도 선택하지 않았습니다. 그날 밤 사내는 잠을 이루지 못하였습니다. 외양간에서 들려오는 소의 숨소리가 자꾸만 귀에 남았지요. 그 숨은 마치 자기 자신의 숨처럼 느껴졌습니다. 며칠 뒤 마을에서는 새소 이야기가 다시 흘러나왔습니다. 이제는 바꿀 때가 되었다. 그 말은 이번에는 분명히 들렸습니다. 사내는 그 말에 고개를 들었으나
끝내 아무 말도 하지 않았지요. 그날 밤은 유난히 조용하였습니다. 바람도 불지 않았고 달빛도 외양간 지붕 위에 얌전히 내려앉아 있었지요. 사내는 평소보다 일찍 자리에 들었으나 잠은 쉽게 오지 않았습니다. 외양간 쪽에서 들려오는 소의 숨소리가 전보다 더 느리게 이어지고 있었지요. 사내는 그 숨을 세며 눈을 뜨고 있었습니다. 한 번, 또 한 번. 그러다 어느 순간부터 그 소리가 들리지 않았습니다. 사내는 몸을 일으켜 외양간으로 나갔습니다. 문을 여는 소리가 밤 공기 속에서 유난히 크게 울렸지요. 소는 그 자리에 누워 있었고 고개를 들지 않았습니다. 사내는 다가가 소의 옆구리에 손을 얹었지요. 따뜻함은 아직 남아 있었으나 숨은 이미 멎어 있었습니다. 사내는 한동안 그 자리에 서 있었습니다. 무릎을 꿇지도 소리를 내지도 않았지요. 그저 손을 얹은 채 오래 서 있었습니다. 날이 밝자 마을 사람들 몇이 외양간으로 모였습니다. 누군가는 고개를 끄덕였고 누군가는 짧은 한숨을 내쉬었지요. 때가 되었지. 그 말은 위로처럼 들렸으나 사내의 귀에는 아무것도 남지 않았습니다. 사람들은 소의 처리를 논하였고 장에 내다 팔자는 말이 자연스레 이어졌습니다. 사내는 그 말에 대꾸하지 않았지요. 이미 자기 몫의 말은 오래전에 다 써버린 듯하였습니다. 그날 오후 소는 수레에 실렸습니다. 사내는 그 곁에 서서 고삐를 마지막으로 한 번 쥐었다가 조용히 놓았지요. 수레가 마을 어귀를 지날 때까지 사내는 그 자리에 서 있었습니다. 소가 사라진 뒤 외양간은 갑자기 넓어 보였습니다. 텅 빈 자리에서 사내는 한동안 움직이지 못했지요. 그 다음 날부터 사내의 하루는 갑자기 비어버렸습니다. 외양간 문을 열 필요도 고삐를 잡을 이유도 사라졌지요. 사내는 습관처럼 해가 뜨면 집을 나섰다가 이내 갈 곳이 없다는 것을 알게 되었습니다. 밭에는 이미 새 소가 들어와 있었고 그 옆에는 다른 사람이 서 있었지요. 사내는 멀리서 그 모습을 잠시 바라보다가 아무 말 없이 돌아섰습니다. 그를 부르는 이는 없었고 그의 자리를 묻는 이도 없었습니다. 사내는 며칠을 그렇게 보냈습니다. 집에 앉아 시간을 보내는 법을 알지 못했으므로 마루에 앉았다가 다시 일어나기를 반복했지요. 밤이 되면 외양간 쪽을 바라보았으나 이제는 숨소리도 움직임도 없었습니다. 사내는 그제야 알게 되었지요. 소와 함께하던 세월이 자신의 자리였음을. 며칠 뒤 사내는 짐을 꾸렸습니다. 짐이라 해봐야 낡은 옷 몇 벌과 오래된 집신이 전부였지요. 사내가 떠나는 날 마을은 평소와 다르지 않았습니다. 사람들은 각자의 일을 하였고 그를 붙잡는 이는 아무도 없었지요. 사내는 마을 어귀에서 잠시 멈춰 섰다가 뒤돌아보았습니다. 외양간 지붕만이 그 자리에 남아 있었고 그 안에는 아무것도 없었지요. 사내는 그 모습을 오래 바라보다가 천천히 발길을 옮겼습니다. 그날 이후 사내가 어디로 갔는지는 아는 이가 없었습니다. 다만 마을에는 아무 일도 없었던 듯 다음 날이 이어졌지요. 소가 없어진 자리에는 새 소가 있었고 사내가 떠난 자리에는 아무 흔적도 남지 않았습니다. 사내가 떠난 뒤에도 마을의 나날은 예전과 다르지 않게 흘러갔습니다. 해는 같은 자리에서 떠올랐고 밭은 다시 갈렸으며 사람들은 각자의 일을 하며 하루를 보냈지요. 외양간에는 새 소가 들어섰고 그 소는 아직 힘이 남아 있었습니다. 쟁기는 다시 흙을 갈랐고 일은 막힘없이 이어졌지요. 사내가 살던 집은 한동안 비어 있다가 다른 이의 손을 거쳤습니다. 마루는 다시 닦였고 외양간도 다시 쓰였지요. 계절은 어김없이 바뀌었고 나무는 잎을 떨구었다가 다시 잎을 내었습니다. 그 사이 사내의 이름은 사람들 입에서 완전히 사라졌지요. 어느 날 고을을 지나던 늙은 나그네 하나가 밭머리에 서서 이렇게 말하였다고 합니다. 예전에 여기서 말 없던 사내 하나와 소 한 마리가 오래 일하지 않았던가. 그러나 그 말을 받은 이는 고개를 갸웃할 뿐 다른 이야기를 꺼냈지요. 그 나그네도 더 묻지 않고 길을 떠났습니다. 사내와 소의 이야기는 그렇게 말로 남기기에는 너무 조용했던 것인지도 모릅니다. 큰 소리도 없었고 눈에 띄는 일도 없었으니 사람들 마음에
오래 머물 자리가 없었을 터입니다. 그러나 해질 무렵밭을 가로지르는 바람이 잠시 멈추는 때면 그 자리에 아무도 모르게 남아있는 것이 있었습니다. 묵묵히 버티던 시간, 말없이 나란히 서 있던 그림자, 함께 늙어가던 숨의 속도 같은 것 말입니다. 그것들은 이야기가 되지 못한 채 그 자리에 남아 지나가는 이의 발걸음을 잠시 늦출 뿐이었지요. 사내와 소는 아무것도 남기지 않고 사라졌으나 아무것도 없었던 것은 아니었습니다. 그저 그들의 세월은 말이 되지 않았을 뿐 그 자리에 겹겹이 쌓여 흙과 바람 속에 섞여 있었지요. 그래서 지금도 그 고을을 지나는 이가 이유 없이 걸음을 늦춘다면 그것은 아마 그 사내와 소가 그 자리에 잠시 머물렀기 때문일지도 모릅니다. 그저 그런 인연이 있었고 그렇게 세월은 지나갔습니다.